กราบสบายดีเด้อพ่อแม่พี่น้อง ทางเมืองลาว ฝั่งไทย ทางต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงเนาะ มือก็อยากสั่นๆแหน่จักหน่อยเนาะพ่อแม่พี่น้องเนาะ กล้องก็สั่นไปนำเลย เอ้า มื้อนี้พอดีมาเห็นแม่เฒ่าลาวกำลังปอกหน่อไม้พ่อแม่พี่น้องเอ้ย พ่อเฒ่าลาวก็ไปหาอาบน้ำพ่อแม่พี่น้อง ลาวน่าจะฮ้อนเนาะ อาบน้ำ ไปอาบน้ำ เอ้า สบายดีเด้อแม่เฒ่า โอ้ สบายดี น้องสาวเพิ่นมาปอกซอยมื้อนี้ มาดินนำแม่เฒ่า ฝนตกเนาะ กะหน่อไม้ก็เริ่มเกิดแล้ว หน่อไม้น้อย ทางพ่อเฒ่าไปอาบน้ำเนาะ ถ้าพ่อเฒ่าไปอาบน้ำ พ่อเฒ่าเฮาก็มาจับปลาเด้ ลาวไปตัดฟืนนะ ดูแล้ว เด้ แล้วเราก็หัวแล้วนะ หัวเด้ เด้ทอง พายเห็นบึ้งเลยหัวเรา เออ ลาวสิเฮ็ดสวนผักบ่นี่นะ อ๋อ จุดถ่านแล้วดู ไปหาเฮ็ดทางอื่นเนาะแม่เฒ่าก็เนาะ จุดถ่านแล้วค่ะ ก็บ่ได้เซาเมื่อยเซาอีหยัง เขียวเฉย ได้ เราไปตลอดเลยทองตลอด ไปตลอดเลย เราไปหาไก่ป่า ไปหาทั่วทีปทั่วแดน เราไปคนเดียวนั่นน่ะ ไปกับข่อยนี่แหละ ไปหาไก่ป่า ไก่ป่าพ่อคันยายิง ยิงแล้วว่าเจิดลงดอนกกไฮนี่นะ นี่ค่ะ พากันไปหาโลดดงโลดป่าซงไป เมื่อยเราก็พากันมาหาหน่อ ไม้ ไปหาไก่ป่า อนามัยเราก็ตัดหลักหัวนี่นะ ไก่ป่า เรายิงเลย ตอนที่เราคือเราเห็นไก่ป่าในทุ่งเนาะ เออ เมื่อวานนี่คือว่าเฮาบุ สาวานนี่เด้ มันผู้บักใหญ่หนึ่งเราอะ ยิงแล้วก็มันก็จืดไปแล้วก็ยันว่ามันตายอยู่นะ มันพากันไปหา มันเหยาปืนเนาะ เสือตาย เสือตายแล้วล่ะว่ายิง จักมันตายอยู่ที่ใดแหละ อ้ายทงก็ยังบ่ได้ไปเฮ็ดเวียก เพราะว่าเครื่องยังบ่มา เออ เครื่องยังบ่มาก็ถ่ายคลิปไปก่อนเนาะ บักเดี๋ยวนี้ ฝนตกก็เกิดเนาะหน่อไม้เนาะ ทางแม่เฒ่าเพิ่นไปหักไปถอนเอาเลย กินข้าวกับหยังใช่ไหมเฒ่า คือกับแจ่มเจียวแจ่มเพียงเปิ้นแหละ แม่เฒ่าไปหาหน่อไม้มาแกงกิน ถ่านก็จูดแล้วเนาะ พ่อเฒ่าจูดถ่านเลย คืนคืนเป็นห้อยลูกเลย หาก่อนเนี่ยบัดขายได้ เออ ได้จักสอบจ้ะ ได้ 37 ป้าได้ 37 สอบ ป้าเตาเฒ่าได้ 37 อยู่ไปบ่ใหม่ดิมัน ฝน บ้านจะได้หน้าเฮ็ดเอาไก่ ถ้าใหม่เบิดนี้ได้ฮอด 40 50 มันจะเนาะ เออ คำมันก็ได้ฮอด ฝนก็สิตกมาแล้วซั่นก็ขายดีกว่าเก่าแล้วถ่าน เงียบเลยบัด ทางแม่เฒ่าเพิ่นยังสิมาเฮ็ดนาอยู่ แต่หากเดือน 6 พุ้นแหละ เฮ็ดนาแล้ว เฮ็ดสวนผักไว้ทางเฒ่าอะ จูดถ่านแล้ว แล้วก็ไปหาตัดไม้มาเฮ็ดสวนผักทางพ่อเฒ่าเพิ่น เฮ็ดสวนแล้วก็ปลูกหยังไว้นี่แหละ ใครอยากปลูกกิน ปลูกพอได้ไว้กินนำเฒ่า พอบ่ได้ซื้อเขาเนาะ โอ้ย จังบ่ได้อันนั้นก็ฟังตู้ฟังลำไป มื้อนี้ไอ้ทงพักนั่งตู้แม่เฒ่านะ เห็นแล้วเมื่อกี้นี้เดไปนะ เกี่ยวผักพักนั่งตู้แม่เฒ่าไป อ่ะ หัก หาแถวใดเนี่ย หน่อไม้นี่แม่เฒ่า เด้ดอนเนื้อเฮือนซาซานี่ เออ ใหม่ๆ เท่าดอนนี่แหละ เขาเบาคำจูดผึ่งแล้วมันละลาม ล่ามก็พอล่ามไปไกลแน่ใหม่โทรมืดก็ไม่ไล่เสียเดียวอ๋อ มันออกเป็นผึ่ง อันนี้จะใหม่เท่าดอนเดียว ป้า เดี๋ยวได้ ไฟใหม่มันเกิดนะ ฝนตก ไฟใหม่มันก็เกิดแล้ว เออ ไฟใหม่มันเกิดไอ้ทอง ไฟใหม่ก็เกิด เอามันขึ้นมา ทอดอัด ทอดอัด ไฟใหม่ฝนตกมันก็เกิดแล้วนะ ดึงอด ดึงอด คืนนี้ฝนผัดบ่ตกเนาะคืนเนาะ วานนี่ที่ไปตะตกเด็ดแต่ละวันนี่เนาะ คือว่า ห่มเบิดมื้อทั้งวันเนาะ คือว่าครึ้มเบิดมื้อเบิดเว็น ก็เดียวว่าเพิ่นน่ะตกทั้งฟ้าแตกก็หือ หือทั้งลมเพิ่นเนาะ มื้อน่ะจนไฟในบ้าน ในหมู่บ้าน เออ ใช้บุญจนดับเลย ตุ่มคมผ่าอยู่ข่อยว่า ไฟในเฮือนจนดับ เบิดมื้อจน ไอ้ทงช่วยพ่อเฒ่า ฝนตกว่าแบนเขาไปหลีนะคะ แล่นหลีอะเด้ค่ะ ปูเป็ด ในกล้อง โอ้ย ย่าน ย่าน เราย่านนะ ย่าน พ่อเฒ่าเราย่านน่ะ ลาวว่าอยู่สวรรค์ตะเก้า ลาวขุดคุ้มได้อยู่ ฮะ บ้านนี่ ขุดคุ้มให้แม่เฒ่าอยู่ได้ตอนนั้น บ่ไอ้ทง แม่เฒ่าก็ดึงเฮาเข้าไปอยู่นะ ตอนนั้นน่ะ ฝนตกแฮงบ่ตอนนั้น ลาว ลาวจึงขุดขุมให้ บ่ตกแฮงก็ลมละย้านเด้ ลาวย้านเนาะ จุ ย้านลม ฝนตกมื้อนั้นลาวถึงคัน ฟ้าดังแล้วลาวแฮงย้านแล้ว ลมย้านฟ้าดัง ส่วน ข้อยสินอนเซย ส่วนแม่เฒ่านอนเซยทางเฮือน เพิ่นก็ลงมา แม่เฮ้ยลงมาบ่ได้ ข้อยบ่ได้อยากลง ลมได้ลมก็อยากมา ข้อยว่าอยากลงแต่ก็ลมก็จะเฮ็ด พ่อเฒ่ามาเลย อาบน้ำมาแล้ว เย็น อ้าว นี่พ่อเฒ่ามาแล้ว คนหาก็ มาแต่อาบน้ำบ่ มาแต่อาบน้ำ ฮ้อนเนาะ มาแต่ตัดหลักหัวก็ฮ้อนละ เฮ็ดสวนผักไว้สิแม่เฒ่า แต่ละคนเฮ็ดสวนนี่ เดือน 6 พุ่นบ่จังได้เมือ เออ เออ สาก็เดือน 5 นี่ก็คลอด เดือน 5 ถ้าบ่คลอดเดือน 5 ก็ต้นเดือน 6 เขาอะ เดือนลาวพุ่น จักเดือนหยังแหละ ลูกในท้อง เขาว่าเดือน 5 หย่อนำเด้อบัดเดือน หมอเขาบอกว่าเดือน 5 เนาะ เฮาก็บ่ฮู้ว่าเดือน บางเทื่อกะ เดือน 5 ก็เดือน 5 บางเทื่อกะได้ก่อนนัด แม่นเนาะ บางเทื่อกะได้นำหลังนัด เขาว่านัดวันที่นั่นที่นี่ ก็บางเทื่อได้ก่อนก็มีได้ บ่ได้เข้าป่าบ่มื้อนี้ บ่ได้เข้าป่า เผา พากันไปหา เผาถ่านก่อน จุดถ่านแล้ว แล้วบ่เข้าป่า พากันไป ย้านถ่านลุเนาะ พากันไปหา ย้านถ่านลุ ไก่ป่า พาแม่เฒ่าว่าพาอันนั้นก็ไปหาไก่ป่าแม่เฒ่า เออ ไป ได้อยู่แม่เฒ่า ไปหาไก่ป่าเขายิง บ่ได้ซ้ำบ่ ยิงแล้วไปหา บ่เห็นแล้ว ไปหารับรอง รับรอง แม่เฒ่า แม่นมาตายอยู่นำมันนั่นสินะ ผู้หนึ่งยิง ผู้หนึ่งไปหา มื้อวานนี่ก็เฮาเข้าอยู่ป่าน่ะ ได้ยินเสียงปืนสองบาด ป้าง ป้าง เฮานึกว่า เออ วานนี้ นึกว่ายิงนะ วานนี้ เออ ยิงมื้อวานนี่นะ ยิงป้างๆ เอ้า ยิงอีหยังวะ ผู้บักใหญ่ ว่าคันบ่จะเจอชื่อหาเจ้า แต่ยิงบ่ถืกมันนะ ถืกมัน มันไปเลยนะ บ่ได้ตาย จังหวะเนาะ มันก็แล่นแท้ๆๆ ไป ได้ยินเสียงมันฮ้องอยู่ไก่ป่า ไปมื้อวานนี้ กดๆๆ บ่ เออ อันนั้นแล้วไก่แม่กดหาค่ะว่า ไก่ผู้มันต้องตาย ผัวมัน มันกำลังติดเชิงเด้ แหละไปยิงผัวมัน แล้วไก่แม่ แล้วไปกดๆๆๆ หาค่ะว่า ว่า สงสัยว่าตาย เซิงกกกระทันนั่นละ ไปหา สงสัยว่าตายล่ะ มันบ่เห็นแล้ว ว่าตายเนี่ย ไก่แม่บ่กดน่ะ ก็เลยไปนำหามันว่าหั่น ไปนำ มื้อหั่นก็ทะเลก็ได้ได้มื้อ มากก็โกย เฮาหาแต่ดงใหญ่เอา ดงน้อยบ่เอา แต่ทำไม เอาดงน้อย ขอโทษนะ ส่วนแม่เฒ่าเอาเบิดติดงน้อย เออ น้อยก็เอา ข้อยน่ะ แฮงใหญ่แฮงมากเลยเนาะ มา กินคัก มาปอกเอาแล้วก็มันยังเป็นงาน โอ้ พอดีแกงแซ่บหน่อยเนี่ย ช่วงนี้หน่อไม้เริ่มออกแล้ว ฝนตกเลย สองมื้อแล้วฝนตก แต่คืนนี้ข้อยส่องเบิ่งฝนบ่ตกเนาะ คิดว่าฝนสิตกเลย มันได้จังหวะ บ่คิดว่าสิวานนี่ฝนตก ว่าสิ คือว่าครึ้มเบิดมื้อเนาะวานเนาะ จนหนาวว่ะ แต่บ่ตก บัดคลอดนั่นน้องน้อยนี่สิคลอดอยู่ไส ฮะ คลอดอยู่โรงหมอ โรงหมอ น้องน้อย มันได้กัน มันได้ น้องน้อย โรงหมอพุ่นแหละ ก็น้องน้อย ก็ลูกน้อยบ่ เอิ้นน้องน้อยก็ได้ มันได้สบายก็ปลดปลดเป็ดในเฮือนกันได้ แต่อยู่บ้านข้อย ข้อยเห็นเขาคลอดแบบธรรมชาติเลย แม่หัวสาวนะ อยู่บ้านก็ธรรมชาตินะ แต่เขาเอาหมอตุ้มแยเด้มาคลอดอยู่เฮือนเด้ ข้อยเด้ เจ้าน่ะ คลอดมา แม่เฒ่าได้เป็นแม่ตุ้มแย น่าแม่เฒ่า อันอยู่บ้านก็ แม่เฒ่าเป็น โอ้ย เขาคงเจ้าย่าเอ้ยว่า เรียกพลน่ะ แม่ อันแม่ อันบักผลิตได้ลูก เขาจะประคองเจ้า ได้สองคน บ่ไปโรงหมอจักเทื่อ อยู่แต่มือ เพิ่น บ้านนายอนเพิ่นมาเอานะ ฮอดบ้านนายอนเพิ่นนะ แม่เฒ่าเป็นหมอตุ้มแย ขี่รถมากลางคืนก็ได้ไป ข้อยหา กลางคืนก็ ข้อยหาคือฮู้เดี๋ยวนี้ ว่าแม่ บ้าน ว่าแม่เฒ่าเป็นหมอตุ้มแย มาเอา บ้าน บ้านนายอน นายอนก็ขี่รถมาเอากลางคืน ไป ขึ้นรถมาเอาเจ้านะ ซ้อนรถจักรไป ว้า ได้อยู่จะไปเข้าได้ ไป กินเลย กินเลย เดี๋ยวนี้เสิยาแล้วนะ แล้วเขาก็มาหาอยู่เขียวคูดอะไรก็ไป ชวนพ่อเฒ่า ชกมือก็บ่ไป ชกมือก็บ่ไปเอาเดี๋ยวนี้ ย่านไปเบิ่งเขาเด้ เพิ่นอยากเข้าพ่อเฒ่า โรงหมอเขาก็มี กินข้าวยังได้พ่อเฒ่านี่ มานั่งกินอันนี้ก็ได้ นี่ในเตียง นั่งกินอยู่พี่ มาเบิ่งของกินพ่อเฒ่าเลย เดี๋ยวเขาบ่ให้กินคางคกเขาว่า อ้าว ตอนนี้พ่อเฒ่าเรากินข้าวกับ กับอัน คันคาก คันคากเนาะ เมืองลาวก็เอิ้นคันคาก ถ้าเมืองไทยก็เอิ้นคางคก เอาให้เบิ่ง แต่ถ้าลอกหนังแหละมันบ่เบื่อดอกเนาะ บ่เบื่อดอก เอาให้เบิ่งเด้อ ปาโท บ่เบื่อดอก พ่อเฒ่ากินข้าวกับ แซ่บได้ มันเด้ คันคากนี่ อ้ายทงเคย กินอยู่ เคยกินนั่นแหละ กิน ไผบ่กินก็ขออนุญาตนำเด้อน้อยทงเนาะ กินทำไมสุเจ้าจ้ะ กินเลย เอากินแล้วนะ ครกทางพ่อเฒ่าก็แตก อ้ายทงจะเบิ่ง ตำแจ่วใส่ครกกันนะฮะ ตัวมันแตก โลครกขี้ดินเนาะ จะเบิ่ง บ้านนี่จะเอา ตำแจ่วใส่ครกน้อยๆ นี่ตัวมันแตกนะ เออ แล้วก็เฮ็ดเบิดนั่นน่ะ เอาอาหาร ครกพ่อเฒ่า แตกเนาะ ครกนี่ก็ได้ แตก เบิดแล้ว บ่มีครกบ่บัดนี้ บ่มี โอ้ เขาบ่มักอาหาร ยืมค่ะ เขาอันนี้ชั่วคราว เออ ชั่วคราว แตก พอไหมครับ ทางพ่อเฒ่าเพิ่นตำใส่ครกนั่นแหละ แจ่วนะเหี่ยเบิด ตำเผ็ดสิถูกครกที่มันแตกเนี่ย ตำเหี่ยเบิดเด้อ เอา พอยังบ่แล้ววะ หน่อไม้ มันแหนงน้อย หน่อไม้น้อย หน่อไม้น้อย ส่วนพ่อเฒ่าก็เลือกเอาแต่แหนงใหญ่ๆ ส่วนแม่เฒ่าเอาแหนงน้อยๆ น้อยน้อยก็ทอด เอาสะออนมาสับลาบ สิวทุ่มเนี่ยตามเหงา บ้านเดียว หมดเวลาแล้วเนาะ มันอมทุ่มเนี่ยตามเหงา แกงกิน แกงกินมา มันฮ้อนนะแม่เฒ่าเนาะ กินเด้อ มาก็ตัดมาแล้ว โอ้ย โอ้โห มาเฮ็ดสวนผัก เออ ไม่จน ยามนี่ ไก่ป่าก็กำลังออกหาไข่แล้วเนาะ ไข่ นกจะไข่ยามแม่นก นกอิหยังก็ไข่ยามนี่เบิดแล้ว นกอิหยังก็ เออ เดือน 6 นี่เนาะ ไข่ยาม ขณะเฮาบุป่าไปมื้อวานนี่ก็ สงสัยทง เห็นหางนกน้อย ครกนะเขาเผาบ่ไหม้ค่ะ เขาเผาบ่ไหม้นี่ เผาไหม้ครก ครกเป็นครกขี้ดินนะ คันเผาไหม้น่ะ โมเตะเนาะ สงสัยแม่เฒ่าจุดถ่านเตานี้แล้วเนาะ จึงได้ซื้อเนาะครกนะ ป้าโท ตำมันนั่นไปก่อน ป้าโท โท ตำของอันบ่าวหม่ำ เพิ่น ทางบ่าวหม่ำเพิ่นเอามาให้ยืมก่อน ยืม ซ่อมแซมถ่านไฟใหม่ก่อน ไม่ใช่ ไฟใหม่ ซื้อใหม่อีก เฮาซื้อตอนน่ะ 60 พันบ่ซื้อ เออ ทนได้ มันแบบมันอันนั้นเป็นสีดำเลย เออ สีดำขี้ดินเนาะ แม่น อันนี้ค่ะ อันนี้เพิ่นขี้ดินเบิ่งหั่น เขาปั่นขี้ดิน ตำจิปลุยออกติมันเถาะ ตำแล้วก็ปลุยออก โอ้ย ครกแตกแล้วเบิ่ง โยขึ้นมาก็เหี่ยเบิด อันนี้มันยัง เหี่ย เหี่ยเบิดติ เด้ เขาเบื่อเบิด ป้า ยัง บุญตะแลกแล้วเด้อ เขาเบื่อก็ ตำแกง เจ้า หน่อไม้ ตำข้าวเบื่อแกงหน่อไม้ เออ แกงหน่อไม้ แล้วครกก็เลยแตก แตก โยขึ้นมา เออ แตกแล้วโชว์ทางข้าง โยขึ้นมาก็พอดีออก อันยัง นี่เขาบ่าวหม่ำเบิกอะ เอามาให้ตำท้า ตำท้า ตำซ้ำ มา จำได้ ตำซ้ำถ่านชุดเอาไหมคะ ถ่านชุดแล้วก็ขายถ่านแล้วก็ไปซื้อ ไปซื้ออยู่งานนี่ก็มี เฮาซื้ออยู่ตลาดหลัก 8 นะคะ แล้วก็จะเลือกเอาแบบเขาเผาใหม่ๆ นะ แบบมันเป็นเครื่องหินนี่ เออ อันนี้ละคือ นี่มันแดงอยู่ ยังแดงอยู่หน่อยเนาะ ปลาเพิ่นเอามาได้ใส่ปลาบ่ นี่สิดะ เอาอันปลานี่นะ เอ้ย แม่เฒ่าเอาให้หวาน โอ้ ให้หวานนี่ ทองคำ โต ไป ลาวซื้อมาแต่บ่อนบวชนะ บวชแล้ว ซื้อมาแต่บ่อนบวชแล้วเพิ่นให้บ่ได้ใหญ่เด้อ จำปาตีน ต้มใส่หมดแดงสิ หรือว่าหมดส้ม หมดส้ม ผู้ไทยว่าหมดส้ม ก็แม่นความเขาอยู่ มันส้มเนาะ มัน เฮ้ย ส้ม หอมนี่ เอาหน่อกล้วยมาปลูกนี่นน เอา ปลูกหน่อกล้วยพร้อม ได้โทรไปเบิ่งเฮือนจะได้ยันว่ามีอันน่ะ โตมันเกิดใหม่ดิ กะคุณมาให้พ่อเฒ่าปลูก อันโตเกิดใหม่ก็มีหั้นแหละ แต่มันเป็นต้นกล้วยทะนี เออ โอ้ย เพิ่นเอาใบมัน กล้วยอันนี้กินบ่ได้นะพ่อเฒ่า นี่กล้วยน้ำนั่นแหละ กล้วยน้ำก็มีอยู่ แต่ว่ามันต้นมันอยากใหญ่แล้ว บ่เห็นอันยอดน้อยมัน ให้เฮ็ดหอมพุ่น มันเอาใบมัน เนี่ยนะ ไปปลูกทางแจป่า มกมันมกนี่สำบาย จังหวะ เด้ ปลูกทางแจป่าเนาะพ่อเฒ่าเนาะ มันสิค่ะ เนาะ หน่อข่ามีอยู่บ่ หน่อข่า หมดแล้วบ่ หน่อข่า ไปเอาเฮือนน้องแหล่ได้หน่อข่า เห็นเต็ม เอามาปลูกบัดเฮ็ดได้บ่ก่อน ข่อยคือกัน ข่อยสิไปเอามาปลูกเฮือนน้องแหล่ ส่วนเฮือนอ้ายทงน่ะ มันอันนั้นเฮือนอ้ายทงกลนออก เอาส่วน มันหอมพดหนึ่ง มาปะ พูด ทางป่าไปพูดติพ่อเฒ่า หรือว่าเฮ็ดสุดแคมป่าเลย เฮ็ดเจ้านั่นแหละดิ เขาเฮ็ดสุดแคมป่า บ่ฮะ ออกแรงมาสัก แกงกินสองคนก็อิ่มแล้ว ป้าหลายเติบแม่เฒ่า แต่ว่า กินแหละ เออ สองคนพ่อเฒ่าแม่เฒ่า บ่ได้ส่ง ยังบอกบ่ได้เบิด บ่ได้ส่งนะ ยังสิมีเด้อคนมากิน คน สิว่าส่ง คนมากินซุ่มกันเนาะ ที่เจ้าบ่กินว่าซั่น ไปแล้วก็มากิน หน่อไม้นะ เจ้านางก็มาหั่นน่ะ แกงซุ่มกันหลายๆ คนสิแซ่บเนาะแม่เฒ่า เขียดน้อยเด้อสาก็มีบ่ยามนี้พ่อเฒ่า บ่มีได้ บ่ คืนนี้ก็บ่ฮ้อง เงียบบ่ ยามฝนก็ได้ว่าเขียด ฝนตก ฝนแล้วมันฮ้อง ฝนตก คันแม่นตกวานนี้ฮ้องได้คืน กบก็ฮ้องได้จังได๋ กบก็หลาย มันสิหลาย กบนะ อึ่งก็เซ็นชนะกบ ก็อยากกินดิ อันนั้นจังหวะ บ่ได้ไปก้านมาซะ ไปก้านก็บ่เห็นมัน บ่ได้ ไปตามไฮ่นา น่าจะไปบ่คะ บ่ค่อย เขาเอาทางรถมาสูบเนาะ เงินนะ เออ ลูกเตะบ่ สิแม่นแล้วมั้ง ว่าผักขะแยงหาไว้ เอ้า ผักขะแยง เฮือนสิอึดอยากแพงอยู่เฮือนน่ะบ่ ผักขะแยงยังบ่เกิดอยู่บ่ แต่ละปีมาบ่แล้ว บ่ มันบ่ได้เกิดง่ายได้ โดนบ่ได้นำแถวน้ำบิดเนาะ พระเจ้าก็ว่าให้ไปเห็นกับพ่อโกนมาไว้หน้าเฮือน แกงมาใหม่ แต่เก่ามีบักหลายนั่นเด้ ถ้าเฮาบ่ตากแห้งไว้ก็บ่ได้กินนะแม่เฒ่าเนาะ เออ ต้องตากแห้งไว้ เออ อันนี้ผัดมาเห็นผัดบ่เอาไว้ เขาก็แกงใส่หน่อไม้ก็หอมอยู่ แต่เก่าน่ะเต็มเบิดแถวนั้นนะ แต่วันนี้มัน เออ มันก็ดับในงาน มันดับไปเนาะเดี๋ยวนี้เนาะ เออ พุ่นแล้วมัน พวกยามพุ่นนั้นมันเกิดอีก ตอนนั้นเขาลกเอาไปขายบ่ เออ เขาเอาไปขาย กันนะ เออ เอามาลกเอาเนาะ ก้อยกับพ่อลกมาไว้ แถวนี่คือบ่มีฮูจิหล่อหน่อยทงเนาะ บ่มี ตามไฮ่นา แล้วก็เอาไปเห็นอยู่ได้ แต่แถวบ้านข้อยคือหลายแท้ซะฮูจิหล่อ อยู่บ้านก็บ่แม่นแดงฉลาดเนี่ย บ่ฝนตกเด้ ไปตัดปวดได้ข่อย เขาคุดแล้วอย่างนี้น่ะ มันเพื่อจะลูก เพื่อสิจะไปเนาะ ปวดเด้ ปวดอยากไป โอ้ย แถวนี้มัน อันนี้พัดบ่มี มันเบิดยามแล้ว มีแต่คนขุด แล้วก็ขุดขาย ขุดหยังนำ แถวนี้คือบ่ออกตามไฮ่นานะแม่เฒ่าเนาะ ว่าอันแดงฉลาดนี่แหละ คำอยู่บ้านคุยมันฝนตกนั่น เออ อยู่กองตารางนี่ยัง เสียเอา เสียเอา ขุดจักจก โอ้ย ว่าเลยอยาก อันอยู่ที่แมงแดงหั่นก็บ่มีเนาะ แมง แมงขนุน บ่แล้ว คือนี่ แมงคันๆ เฮาเก็บแมงเมาได้ไหมคะ เฮาเว้าเมาหั่นเด้ เมาแดงๆ อันแม่มันโขบเอาละคันๆ แม่น้อยๆ อันเด้ คือนี่เฮาเก็บแมงเมาได้บักหลายเนาะ นำมาอันน้อย แมงเมาเนี่ยเต็มมันนั่นเลยแม่เฒ่า แมงเมาใหญ่บ่ เออ กินนะ คือนี่บ่ เออ กินได้ จะเอาให้กิน เออ กินหั่นล่ะ เอามาให้แม่เฒ่าเนาะ เอาอยู่บนดอกไผ่บ่ แม่นมันหล่นเต็ม อยู่นี่บ่เห็นมีซะบ่ หมู่กัน บ่ได้เห็นได้อยู่พี้ล่ะ เอาขั่วถ้วยใหญ่หนึ่งเข้าไปอยู่เฮือน เรือมาให้แม่เฒ่า เออ เอามากินให้ เออ ข่อยขั่วก็ฮอด โอ้ ก็ฮอดบ่เบิดเด้ ข่อยกินปะนะ เต็มอันนั้นได้ เจ้าข่อยกินเท่านะ เต็มชามหมดเลยแม่เฒ่า เจ้า ความหลายของ อยู่พี้บ่มี คันมีก็เอาแหละ เดี๋ยว เอาเถอะนะ เดี๋ยวยามแลงจะมาให้แม่เฒ่าเนาะ เอาไว้กินตอนแลงเลย อื้อหือ หลายหลายดีๆ แม่เฒ่า ยังเหลือเต็มชามหมดแม่เฒ่าเอ้ย ซุมเฮาเก็บ ซุมเฮาเก็บจนบ่เบิดก็ปัดถิ่มนำหน่อยทงเนาะ แม่น ปัดถิ่มก็บ่หลายนะ เอา ยามแลงสิเอาอันอิหยัง แมงเมา แมงเมามาให้แม่เฒ่าเนาะ อ้าว ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ในคลิปนี้ก็ขอบคุณขอบคุณเนาะ ทาง FC เบิดสุขุสุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็มื้อนี้ก็บ่ได้ไปเวียกไปอันนั้นเนาะพ่อแม่พี่น้อง เพราะว่าเครื่องยังบ่มาเนาะพ่อแม่พี่น้อง โดยก็มื้อนี้ก็เลยพักก่อนพ่อแม่พี่น้องเอ้ย ก็เลยมาถ่ายคลิปพ่อเฒ่าให้เบิ่ง พอดีมื้อนี้ก็มาถ่ายคลิปเอาพ่อเฒ่ากับแม่เฒ่าเนาะ เพิ่นกำลังปอกหน่อไม้ น้องสาเห็นแล้วก็มาซอยพร้อมบัดนี้ เอา ทางน้องทงก็สิได้ขอลาไปก่อนเนาะพ่อแม่พี่น้อง เอา สบายดีน้องสา สบายดีเด้อแม่เฒ่า สบายดี บ๊ายบาย